वन्दे यं कामस्त्वं पुरुषानहम् अश्वपूर्वामृतमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवी उपभुजे श्रीर्मा देवी स्थितां कांसोः स्मितां हिरण्यप्राकारामात्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णान्तां यहोपक्वये श्रियं चन्द्रां प्रभासां यजसा ज्वलन्तीं श्रियं लोके देवदुष्टां धारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां वृणे आदित्यवर्णे तपसोधिता विपरीतना श्री महासरस्वती स्वरूप सुभाषिणी देव्यै नमो नमः। इदं वस्त्रं समर्पयामि। आचमनं వీళ్ళిద్దరికి ఆచమనం ఇవ్వలేదు। వస్త్రధారణానంతరే ఆచమనం సమర్పయామి। పశ్యతः సౌభాగ్యమస్తే దిస్మాయధాస్తం విపరీతనా। ఏంటి ఇంకోటి కూడా కావాలి, ఇంకో సెట్ కూడా కావాలి। श्री महालक्ष्मी देवता स्वरूप सुभाषिणी देव्यै नमो नमः। इदं वस्त्रं समर्पयामि। సమర్పయామి। సువర్ణ వస్త్రం పరికల్పయామి। ఆచమనం ఒకసారి ఆవిడ చేతికి వస్త్రధారణానంతరం చేయవే। వస్త్రధారణానంతరం ఆచమనం సమర్పయామి। అలాగా అది పక్కన పెట్టేసుకుని తర్వాత ఇంకో రెండో ఆవిడికి చీర అది ఒళ్ళో పెట్టుకోండి। అలాగా తస్మా అరంగమామవః ఓయస్ శిక్షయా యజిన్వథ ఆపో జనయథాచనాః శుద్ధోదకేన స్నపయామి। స్నానానంతరే ఆచమనం ఇవ్వాలి। స్నానానంతరే ఆచమనం సమర్పయామి। అదే స్నానానంతరం తాసూలహలాని శంఖముసలే చక్రం ధనుస్సాయకం హస్తాభ్యర్హేంధనాంతవిలసక్షీతాం సుతుల్యప్రభాం గౌరీదేహ సముద్భవాం త్రిజగతాం ఆధారభూతాం మహా పూర్వామత్ర సరస్వతీ మనుభజే శుంభాది దైత్యాగ్నినీం నమో దేవ్యై మహాదేవ్యై శివాయై శృతం నమః। నమః ప్రకృత్యై భద్రాయై నియతాః ప్రణతాః స్మృతాం। శ్రీ మహాసరస్వతి శంఖచక్ర గదాహస్తే మహాలక్ష్మీ నమోస్తుతే। కలగద్దుకుని అలా వేసేసి శ్రీ మహాలక్ష్మీ దేవతా స్వరూప శ్రీ శుభ పరిఘాం శూలం భుజండీం శిరః శంఖం సందహతీం కరైస్తనయనాం సర్వాంగభూషావృతాం నీలాస్మద్యుదిమాస్య పాదశిఖాం సేవే మహాకాళికాం యామస్తౌ స్వపితే హరౌ కమలజో హంతుం మధుం కైటభం। శ్రీ మహాకాళీ దేవతాయై నమో నమః। మహాకాళీ నారాయణాయ స్వాహ, మాధవాయ స్వాహ, గోవిందాయ నమః। 3 సార్లు మళ్ళా చేయగడుక్కోవాలి। ఆచమ్య ఓం కేశవాయ నమః। నారాయణాయ నమః, మాధవాయ నమః, గోవిందాయ నమః, విష్ణవే నమః। ఓం ఆచమ్య ఓం కేశవాయ నమః, కృష్ణ పరబ్రహ్మణే నమో నమః। ఓం ఉత్తిష్టంతు। అక్షంతల వాసన చూసి వెనకాలగా వేసుకోండి। ఉత్తిష్టంతు భూత పిశాచాః యతే భూమి భారకాః। అక్షంతల వాసన ఉత్తిష్టంతు భూత పిశాచాః యతే భూమి భారకాః యతే శాప విరోధేన బ్రహ్మకర్మ సమారభే। ఓం భూః ఓం భువః ప్రాణాయామం చేయండి। ఓం భూః ఓం భువః ఓం శుభః ఓం మహః ఓం జనః ఓం తపః ఓం సామ్రాజ్యం రాజ్యం వైరాజ్యం పరమేశ్వరం రాజ్యం మహారాజ్యమాధిపత్యం ఓం ఉదానాయ స్వాహ, ఓం సమానాయ స్వాహ, సమానాయ స్వాహ। మధ్య మధ్య పాణ్యం సమర్పయామి। ప్రాణాయ స్వాహ, ఓం వ్యానాయ స్వాహ, ఓం ఉదానాయ స్వాహ, ఓం సమానాయ స్వాహ। ఆచమ్య ఓం కేశవాయ స్వాహ। ఆచమనం చేయాలి। కేశవాయ స్వాహ। ఆచమ్య ఓం కేశవాయ స్వాహ। పల్లెలు రావాలి వాళ్ళిద్దరికి। నమః మధుసూదనాయ నమః, త్రివిక్రమాయ నమః, వామనాయ నమః, శంకరాయ నమః, ఋషికేశాయ నమః, పద్మనాభాయ నమః, దామోదరాయ నమః, సంకర్షణాయ నమః, వాసుదేవాయ నమః, ప్రద్యుమ్నాయ నమః, అనిరుద్ధాయ నమః, పురుషోత్తమాయ నమః, దోక్షజాయ నమః, నారసింహాయ నమః, అచ్యుతాయ నమః, జనార్దనాయ నమః, ఉపేంద్రాయ నమః, హరయే నమః, శ్రీకృష్ణాయ నమః, శ్రీకృష్ణ పరబ్రహ్మణే నమో నమః। ఓం వాళ్ళిద్దరికి కూడా ఆచమనం ఇచ్చేయండి పనిలో పని। ఓం ఆచమ్య ఆచమ్య ఓం కేశవాయ నమః। ఈశ్వర రక్ష రక్ష పరమేశ్వర రక్ష రక్ష శ్రీ బ్రహ్మదేవ। पादारविन्दयोः आत्मप्रदक्षिण अक्षं गजमालालङ्करणम् अर्पयामि शुभं सदा। ఓం ఆయనే దేవరాయనే దుర్వా ఆరోహంతు ఇదిగోండి ఇదిగోండి ఇమే సముద్రస్య గృహ ఇమే. ఇలా దగ్గర కూర్చోండి, ఇద్దరు కూడా కూర్చొని అక్షంతలు పుష్పాల దగ్గర పెట్టుకోండి. ఓం కేశవాయ నమః, ఓం నారాయణాయ నమః, ఓం మాధవాయ నమః, ఓం విష్ణవే నమః, ఓం విష్ణవే నమః, ఓం షట్కారాయ నమః, ఓం దేవదేవాయ నమః, ఓం వృషాకపయ నమః, ఓం దామోదరాయ నమః, ఓం దీనబంధవే నమః, ఓం ఆదిదేవాయ నమః, ఓం అధీతే స్తుతాయ నమః, ఓం ప్రతీకాయ నమః, ఓం పరానందాయ నమః, ఓం పరమాత్మనే నమః, ఓం పరాత్పరాయ నమః, ఓం వరుషధారిణే నమః, ఓం విశ్వాత్మనే నమః, ఓం కృష్ణాయ నమః, ఓం కలిమాలాపహారిణే నమః, ఓం కౌస్తుభోద్భాజితోదస్కాయ నమః, ఓం నారాయణ నమః, ఓం నారాయణాయ నమః, ఓం హరయే నమః, ఓం రాజవస్య పత్న్యై నమః, ఓం జలవస్య పత్న్యై నమః, ఓం ఈశానస్య దేవస్య పత్న్యై నమః, ఓం పశుపతయ దేవస్య పత్న్యై నమః, ఓం రుద్రస్య దేవస్య పత్న్యై నమః, ఓం ఉగ్రస్య దేవస్య పత్న్యై నమః, ఓం భీమస్య దేవస్య పత్న్యై. అమ్మ కొద్దిగా పాదాలు కొద్దిగా వెనక్కి పెట్టండి, కొద్దిగా వెనక్కి పెట్టండి. పాదాలకి కుంకుమ టచ్ అవ్వకుండా కూర్చేయండి. అది అడ్డంగా వేయండి, నీళ్ళు తమలపాకు అడ్డంగా వేయండి, ఇటు తిప్పండి, అడ్డంగా వేయండి, కొసలు తగలకుండా. ఒకళ్ళు పుష్పాలు, ఒకళ్ళు అక్షింతలు, ఒకళ్ళు కుంకుమ అలా పూజ చేస్తుండొచ్చు. ఓం ప్రకృతికై నమః, ఓం వికృతికై నమః, ఓం విద్యాయ నమః, ఓం సర్వభూత హితప్రదాయ నమః, ఓం శ్రద్ధాయ నమః, విభూత్యై నమః, ప్రసృత్యై నమః, పరమాత్మికాయ నమః, మాత్యై నమః, పద్మాలయాయ నమః, పద్మాయ నమః. సత్య భవేర్దివ్యేనాగంధేషు యతః అగ్రయ సర్వదేవానాం ధూపోయం ప్రతిరుహ్యతాం. ధూపమాగ్ర పాదాల నుంచి పై వరకు ధూపం చూపించాలి. ఓం ధూపమాఘ్రాపయామి ధూరసి ధూర్వధూర్వంతం ధూర్వదయోస్మాన్ ధూర్వదిదం ధూర్వయం వయం ధూపామస్తం దేవానామసి. అమ్మవారికి కూడా ధూపమాఘ్రాపయామి. ఒత్తిడి దీపం యజనం ప్రియం గృహాణ మంగళం దీపం త్రైలోక్యం నివ్రాపః భక్త్యా దీపం ప్రేచ్ఛామి దేవాయ పరమాత్మనే త్రాహిమాం నరకాత్ ఘోరా దివ్య జ్యోతిర్నమోస్తుతే. సాక్షాత్ దీపం దర్శయామి. ముఖానికి దీపం వద్దాలి. దీపం దర్శయామి. దీపం దర్శయామి. ధూప దీపానంతరే శుద్ధ ఆచమనం సమర్పయామి. అలాగా కింద పెట్టేసుకోండి. ఆ నైవేద్యం పళ్ళెం దగ్గర పెట్టుకోండి. వీళ్ళకి పెట్టే నైవేద్యం పళ్ళెం కూర్చోండి. అదే అక్కడ ప్లేట్లలో తెచ్చారా? ఓం భూర్భువస్సువః. గ్లాస్తో నీళ్లు ఇదిగోండి, ఇవి మంచివే. ఓం భూర్భువస్సువః. నీరు జలండి తమలపాకుత పదార్థాల మీద. ఓం భూర్భువస్సువః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. సత్యంద్వర్తేన ప్రశించయామి. చుట్టూరా తిప్పండి. సత్యంద్వర్తేన ప్రశించయామి. అమృతమస్తు. ఉద్ధరణితో నీళ్ళు ఇవ్వండి వా ఇద్దరి చేతికి. అమృతమస్తు, అమృతమస్తు. తాగాలండి శర్మగారు, తాగాలి. అమృతమస్తు. అమృతోపస్తరణమసి, అమృతోపస్తరణమసి. ఇప్పుడు పదార్థాలు తీసుకుని 5 సార్లు వాళ్ళ చేతికి ఇవ్వాలి. ఆహుతులు ఏదైనా సరే కొద్ది కొద్దిగా. ఓం ప్రాణాయ స్వాహ, ఓం అపానాయ స్వాహ, ఓం వ్యానాయ స్వాహ, ఓం ఉదానాయ స్వాహ, ఓం సమానాయ స్వాహ. 5 సార్లు సమానాయ స్వాహ. ఇప్పుడు అమ్మవారికి ఇంకో పదార్థం ఏదన్నా. ఓం ప్రాణాయ స్వాహ, ఓం అపానాయ స్వాహ, ఓం వ్యానాయ స్వాహ, ఓం ఉదానాయ స్వాహ, ఓం సమానాయ స్వాహ. ఆ గ్లాస్తో నీళ్ళు ఇవ్వండి, తాగుతాడు. మధ్య మధ్య కొద్ది కొద్ది ఇచ్చేసి మధ్య మధ్య పానీయం సమర్పయామి. ఆవిడికి కూడా ఇవ్వండి. మధ్య మధ్య పానీయం సమర్పయ. హస్తో ప్రక్షాళయామి. చేతులు కడగండి, ఉద్ధరణితో నీళ్లు పోసి చేతులు కడగండి. హస్తో ప్రక్షాళయామి. పాదౌ ప్రక్షాళ, పాదాల మీద ఒక ఉద్ధరణి నీళ్లు వదిలిపెట్టండి. పాదౌ ప్రక్షాళయామి. ముఖే ఆచమనం సమర్పయామి. మావయ్య మరలా ఆచమనం ఇవ్వాలి చేతికి ఒకసారి. ఆచమనం సమర్పయామి. తాంబూలాలు అందుకోండి. పూగి ఫలేశ కర్పూరి నాగవల్లేతరేడితం ముక్తా తృణ సమాయుక్తం తాంబూలం ప్రతిరుహ్యతాం. తాంబూలం తీసుకుని ఆయన చేతికి ఇచ్చేసి తాంబూలం సమర్పయామి. అతయ్య నువ్వు అమ్మవారి చేతికి ఇచ్చేసి. తాంబూల చరణానంతరే శుద్ధ ఆచమనం సమర్పయామి. మరలా ఆచమనం ఒకసారి ఆచమనం సమర్పయామి. కర్పూరం వేసుకోండి. అదే ఆ కర్పూరం కూడా నాకు ఇచ్చేసి నేను ఏర్పాటు చేసి చేస్తాను. అయ్యా ఇంతకు నువ్వు తీసుకున్నావా అత్త? చల్లేస్తుంది. నేనున్నాను. Ladies and gents. సరే.